వాసనలు పెట్టుండవు. చచ్చిపోయినట్లు చచ్చిపోయినాడు గుర్తుటక్కల్లా జ్వరం వాడు బాగా ఎక్కిచ్చేసాడు. వాడు నా పక్కలో పేడ కొనుక్కోడు. వరదల్లో ఉంటాయా? సందు లేవు, సన్న పున్నలు సుందు ఉంది, పేరు ఉండేవాడికి. స్కూల్లో ఎక్కుంటాయి. జ్వరం అంటే అప్పుడు కలిపెట్టినా తలపని కొట్టించి సోదరు పెట్టి దువ్వాలి. ఇలా తలపని తీసుకోవాలి. ఇంట్లో చూడు, నేను చెప్పేది అడుండవా? నా వీడియోలు చూపిస్తా. ఇదిగా ఇదిగా చూపిస్తా. నీ పేరుంటే రమ్మంటుంది. నిజంగా నిజంగా ఒకటి అవ్వదు. ఇది ఉన్నామన్నా లేవు కదా. నీ కాడ పడుకున్నాను. రాడేనమ్మా, మా నాయన పడుకున్నా కొట్టాడు. నాయన ఇంకొకరు పాత దగ్గర చెప్పేసుకోండి. ఇంటికాడే ఉంటుంది. రాత్రి సీట్లో 2 గంటలు 100 సీట్లలో అయితే అడిగి అలా తీసుకోకూడదా? ఆయన మనం అడిగారండి. నేను సమాధానం చెప్పాను. తీసుకుంటాడంట. ఇది ఇంకొకటి మా ఎన్ని కేకలు తీసుకో. ఇదిగో పెయిన్ ఉండు. ఈరోజు నా టైం బాగా కూర్చో. నేను నా తల ఎక్కేసినట్టున్నాయి కొడుక. జారిపోతుంది. బాగుందో చూడు. రండి.
ఇవన్నీ నక్కేసేదమ్మా ఇప్పుడు ఆనుకోమను రెండుండే పెడతా ఆ సందులో సుకన్య పిలువు దూతం పిల్లలు తీసుకుని చూపించుకోవట్లేదు ఎంత అర్థం చూపించుకోవాలి ఓడి ఎక్కేసింది నాకు షాపింగ్ వచ్చే ఇంటికి బాగా జీపులు కూడా ఉన్నాయి బాగా కావాలని చెప్తున్నారులే ఏం లేదు ఏమంటారు ఎవరన్నా కావాలన్నా మా తమ్ముడు వస్తున్నాడు పక్కన విదేశం వచ్చి సైడ్ వెళ్ళాక కొనరైదు కనిపిస్తున్నాయి మగవాళ్ళు వాళ్ళని ఇంటికి పట్ల రెండు ఇప్పుడు పెద్ద పిల్ల ఈపులు ఎన్ని బుక్కినానా అది నగర వాళ్ళ ఇంటికి వెళ్ళి వాసన పెట్టారు పైగా నగర వచ్చేసింది